부동산 경매 및 계약에 관한 우선 권리 분석의 정밀성 확보가 중요하다고 말씀드릴 수 있습니다. 부동산 경매 사건에서 점유 이전 금지가 처분 여부와 등기 부상 권리 순위의 이해는 낙찰 후 법률적 분쟁 예방에 결정적입니다. 매매 계약 체결 시에는 계약금, 중도금, 잔금의 지급일과 방식뿐만 아니라 특약 조항의 구체성 여부가 향후 쟁점으로 부각될 수 있습니다. 실제 소유권 이전 등기 이전에 발생할 수 있는 권리침해 요소들, 예컨대 선순위 임차인에 대한 역이나 유치권 주장 가능성도 사전 점검이 요구됩니다. 또한 계약서 작성 단계에서는 계약 해제권 유보나 손해배상 예정액의 명시 여부에 따라 분쟁의 양상이 달라질 수 있어 변호사와의 사전 법률 상담을 통해 계약의 법적 구속력을 강화하실 필요가 있습니다. 이처럼 부동산 거래에서 발생 가능한 다양한 법률적 리스크를 방지하기 위해서는 단순한 서면 확인을 넘어서 법적 해석과 판례 흐름까지 고려한 종합적 접근이 필요합니다.